청취자 여러분 안녕하세요. 들으면 들을수록 재미있고 유익하고 감동 있는 우리 동네 공유 냉장고 이야기. DJ 세상을 바꾸는 은은하님 13호점 곡간지기 이은 이정미입니다. 2023년 새로운 시작, 새로운 희망과 기대가 더해지는 요즘입니다. 누구나 바라는 그 행복은 어디에서 올까요? 행복은 밖에서 오지 않고 우리들의 마음속에서 우러나온다고 합니다. 오늘의 차담 주인공은 수원 공유 냉장고 시민네트워크 24호점 나눔 공동체의 송용주 대표님을 모시고 함께 차담을 나눠보도록 하겠습니다. 안녕하세요. 안녕하세요. 반갑습니다. 네, 반갑습니다. 네. 오늘 이렇게 오시니까 어떠세요? 네, 상당히 좀 떨리고 긴장됩니다. 이런 자리일 줄 몰랐습니다. 네. 네, 너무 반갑고요. 오늘 차담에 또 한 분의 그 터줏대감이시죠? 우리 터줏대감님 소개 부탁드립니다. 네, 브레이브하트 이용수입니다. 네, 반갑습니다. 새해 복 네. 많이 받고 오셨죠? 많이 주셔야지 많이 받을 텐데. 아, 제가 많이 네, 받겠습니다. 팍팍 드리도록 하겠습니다. 네, 오늘의 차담 주인공으로 24호점 나눔 공동체의 송용주 대표님을 모셨는데요. 우리 대표님의 소개를 좀 들어보도록 하겠습니다. 네, 저는 기독교 대한감리회 수원 영통 지방에 소속한 네. 나눔의 교회 송용주 목사입니다. 아, 네. 저희 기관 안에는 작은 도서관을 운영하고 있고요. 네. 한 13년째 같이 도서관을 운영하고 있습니다. 13년째요. 네. 굉장히 젊어 보이시는데 그러게요. 그럼 20대 때부터 하신 건가? 아닙니다. 나이 메탄동에 계산이? 들어오면서부터 시작했습니다. 아, 네. 아, 메탄동에서. 네네. 그러면 오늘 또 시작하기에 앞서 우리 그 멋진 송영주 대표님의 닉네임을 좀 정해드리면 좋을 것 같은데요. 네. 우리 브레이브하트님. 저요? 네. 저는 뭐 아까 네. 처음에 말씀드린 것처럼 네. 그냥 원래 드래곤 했었는데 네. 우리 네. 이정미 대표님 한번 말씀해 보시죠. 네. 저는 송영주 대표님 목사님이시기도 한데 우리 앞에 송이 있으시고 그래서 왠지 해피송? 메탄동 해피송. 네. 어떠세요? 네, 마음에 듭니다. 아주 감사히 받겠습니다. 네, 그러면 저희 메탄동 송님께서 첫 곡으로 추천해 주신 곡이 있는데요. 소개를 해 주시겠어요? 이 노래는 이제 앤 머레이라는 가수가 You Need Me라는 노래를 이제 불렀는데요. 네. 가사의 내용과 네. 또 삶에 묻어나는 어떤 그런 마음과 그런 정서들이 상당히 공감이 돼서 네. 제가 이제 처음 영어 공부를 시작할 때 팝송을 통해서 배웠거든요. 네. 그래서 잊혀지지 않는 그런 노래 중에 한 곡입니다. 네. 네, 그럼 함께 한번 들어보도록 하겠습니다. 앤 머레이의 You Need Me. 네, 함께 듣고 오겠습니다. I cried a tear, you wiped it dry. I was confused, you cleared my mind. I sold my soul, you bought it back for me and held me up and gave me dignity. Somehow you needed me. You gave me strength to stand alone again, to face the world out on my own again. You put me high upon a pedestal, so high almost see eternity. You needed me. You needed me. And I can't believe it's you. I can't believe it's true. I needed you, and you were there. And I'll never leave
'cause I finally found someone who really cares. You held my hand when it was cold, when I was lost. You took me home. You gave me hope when I was at the end, and turned my life back into truth again. You even called me friend. You gave me strength to stand alone again, to face the world out on my own again. You put me high upon a pedestal, so high that I could almost see eternity. You needed me. You needed me. You needed me. You needed me. 네, 첫 곡을 듣고 왔는데 어떠세요? 그때 아. 느낌이 그대로 젖어나시나요? 네, 이 You Need Me라는 곡은 네. 당신이 나를 필요로 할 때라는 네. 곡인데요. 공유냉장고를 하면서도 이 곡을 좀 가끔 생각했었어요. 오. 왜냐하면 누군가에게는 따뜻한 마음과 사랑이 좀 필요하잖아요. 네네. 그래서 그분들의 도움이 누군가에겐 필요할 텐데 음. 그런 의미로 받아들여지고 좀 해석이 됐던 것 같습니다. 네. 네, 우리 또 그 메탄동 해피송님의 또 추천곡이기도 한데 오늘 또 새로운 곡을 또 발견했습니다. 네. 또 여러 번 반복해서 들어보도록 하겠습니다. 네, 그러면 저희 이제 질문을 해볼까 하는데요. 혹시 공유 냉장고의 위치와 운영 설치를 하신 이유를 좀 들어볼 수 있을까요? 쉽게 얘기하면 메탄 공원 사거리, 네. 영통구 메탄 4동인데요. 네. 메탄 공원 사거리에 그 대박통신 옆 네. 건물 앞에 네. 설치되어 있습니다. 아, 공유냉장고를 이제 설치한 이유는 저도 물론 부족함이 있지만 네. 누군가의 부족함을 나의 마음과 음, 또 이웃의 따뜻한 음식으로 네. 채워줄 수 있다면 네. 얼마나 좋을까 하는 생각을 좀 해보았습니다. 아, 그래서 그 존재 이유 자체가 네. 주민들에게 보여지는 것만으로도 훈훈한 마음을 음. 줄 수 있지 않을까라는 생각으로 설치를 하게 되었습니다. 아, 대표님 얼마 전에 개소식 하셔서 다녀오셨죠? 네네. 그때 개소식 때 느낌을 좀 얘기해 주실 수 있으실까요? 일단은 개소식을 잘 다녀왔는데 주변에 네. 그 시도위원님들하고 뭐 메탄동 뭐 네. 동장님하고 뭐 팀장님들 다들 오시고 또 우리 지속기업 식구들도 오고 또 우리 앞에 계신 우리 이정미 대표님도 같이 가셨었는데 저는 워낙에 그 개소식 하기 전에 송영주 목사님에 대해서 많이 얘기를 들었어요 주변 사람들한테. 맞아요. 저희 라디오에도 몇 번 나오셨어요. 네. 모르셨죠? 예. 제 얘기를 누가 하든가. 이게 우리 33호점 한정우 대표님도 네. 많이 얘기를 했고 또 우리 어쩌다 제임스 지금 네. 저기 상주에 가 있는 그 네. 친구도 그 이명환 씨라고 이사양기 이스프레스 네, 그 친구도 얘기를 하더라고요. 그래서 그러시구나. 좋다. 세상이 좀 예. 그리고 우리 그 유명한 그 대표는 저희 공유냉장고에 많이 도움을 줘요. 그러시군요. 예. 네. 그 무슨 지원 물품이 있으면 저랑 같이 가서 가지러 맞아요. 가고 예. 그래서 지난번 개소식 때 가져다 드렸던 물 그것도 이제 같이 갔다 왔어요. 많은 저랑. 대용량으로 가주실 때는 예. 항상 그 같이 대표님께서 움직여주고. 5톤 트럭 이용해서 봉사를 많이 해주고 네. 계세요. 그런데 또 말씀을 듣고 그곳에 가보니까 그 또 다른 사업들 아까 공동체라고 말씀하셨는데 그런 간판
또 거기 앞에 이제 안내되어 있는 그런 인포메이션적인 그런 걸 보니까 동네에서 좋은 일들을 많이 하고 계시다라는 느낌도 받았고요. 또 아내분하고 같이 봉사를 하고 계시는 것 같아서 네. 또 그것 또한 네네네. 되게 보기 좋았던 것 네네. 같아요. 그러면 우리 그 두 번째 곡 추천곡을 좀 들어보고 싶은데 어떤 곡을 또 추천해 주실 수 있을까요? 저희가 그 처음 그 나눔 도서관을 시작하면서 네네. 그 경기복지재단과 네트워크 기획 사업을 같이 시작했었어요. 네. 그래서 이제 그때 여러 이제 재단들이 많이 있었는데 에듀투게더라는 교육 복지 사업을 시작하면서 그때 이제 그 나눔 학교라고 해서 지금도 운영을 하고 있는데 도움이 필요한 친구들에게 이제 교육 복지 사업을 지원해 주는 거였습니다. 네. 그때 이제 처음 제가 메탄사동 지역사회 보장 협의체 위원장으로 시작하면서 그때 저희가 이제 그 청소년들을 이렇게 저녁에 네. 이렇게 무료로 교육해주고 밥도 해주고 음식도 해주면서 꽤 오랜 시간을 보냈어요. 근데 그 친구들한테 처음 음악을 가르쳐주고 그 저희 현재 그 메탄 사동 산드레미 마을 복지회관에서 네. 큰 450년 된 나무가 있는데 네. 거기서 공연한 곡이 나는 나비입니다. 음. 윤도현 밴드의 네. 그 친구들이 사회생활을 하면서 좀 어려운 생활이 있지만 네. 그 노래를 부르면서 함께 힘을 합치고 모았던 곡이기도 하거든요. 의미가 있는 곡이네요. 네, 상당히 잊혀지지 않는 곡입니다. 그래서 윤도현 밴드의 나는 나비라는 네. 곡을 소개하고 싶습니다. 네. 네, 나는 나비에 대한 노래가 이렇게 또 깊이 있게 와닿습니다. 네, 그럼 두 번째 곡은 윤도현 밴드의 나는 나비 듣고 오시겠습니다. 모습이 보이지 않아 앞길도 보이지 않아 나는 아주 작은 애벌레 쌀이 터져 허물 벗어 한 번 두 번 다시 나는 상처 많은 번데기 추운 겨울이 다가와 힘겨울지도 몰라 봄바람이 불어오면 이젠 나의 꿈을 찾아 날아 날개를 활짝 펴고 세상을 자유롭게 날 거야 노래하며 춤추는 나는 아름다운 나비 날개를 활짝 펴고 세상을 자유롭게 날 거야 노래하며 춤추는 나는 아름다운 나비 거미줄을 피해 날아 꽃을 찾아 날아 사막 위를 피해 날아 꽃을 찾아 날아 꽃들의 사랑을 전하는 나비 날개를 활짝 펴고 세상을 자유롭게 날 거야 노래하며 춤추는 나는 아름다운 나비 날개를 활짝 펴고 세상을 자유롭게
어떠셨어요, 우리 브레이브 하트니? 음악에는 또 한 네, 그 윤도현 밴드가 원래 또 의미 있는 노래도 많이 하고 네. 네, 그러는데 아까 우리 송영주 목사님께서 말씀하신 저도 이제 지역사회 보장협의체 지금 곡선동 위원장으로 맡고 있지만 네, 두 분의 장을 네. 모시고 저도 이제 우리 곡선동 통큰맘님하고 네. 그 지금 주민자치회 곡선동 주민자치회 교육복지 분과위원장을 맡고 있고 또 간사를 맡고 계시지만 이 지역사회 보장협의체를 일단은 그 계신 분들이 워낙에 봉사 정신이 또 투철하신 분에다가 또 그 아동이나 노인 복지에 상당히 관심을 많이 갖고 일을 추진하셨기 때문에 우리 송영주 대표님께서도 저랑 같은 그 단체에 있었고 해서 더 애정이 갑니다. 노래가요? 아니면 목사님이? 목사님이요. 제가 윤도현 밴드한테 제가 아, 제가 정말 엔진데 이러면 아니 노래 어떠셨어요? 물어봤는데 지금 듣다 보니까 도대체 아니, 아까 있죠 윤배는 의미 있는 네. 노래를 많이 하지만 알겠습니다. 네, 저는 그보다 네. 송영주 목사님이 더 애정이 간다. 더 친해지고 싶다는 아이, 표현을 그렇죠. 하신 거죠? 그렇죠. 어떻게 생각하세요? 제가 뭘 어떻게 해드려야 될지 가물팔 따름입니다. 이게 아마 그 효과인 것 같아요. 오시기 전에 네, 예. 이사양기 임영환 대표님도 얘기하시고 한정우 대표님도 얘기를 하셔서 장용옥 대표님도 네, 얘기하시고. 장용옥 대표님도 통장님이셨죠? 네. 말씀하시고 하니까 누군가에 대한 어떤 그림을 그리고 만나서 더 혹시 스타를 만난 듯한 느낌이 아니실까라고 생각이 듭니다. 한 가지 더 말씀드리고 싶다면 네. 그때 그 당시에 그 나눔학교 할 때 임영환 대표님 그 아. 딸이 있습니다. 아, 예. 그때 그 아이들이 저희 그 기관에 다니고 있었습니다. 아. 네, 두 딸이 있었는데 네, 아마 지금 대학생이 맞아요. 돼서 네. 네, 많이 컸을 겁니다. 네. 얼마 전에 유럽으로 여행 네, 갔다 오신 영국 거 갔다 맞죠? 왔죠. 네. 네, 네. 멋지게 잘 키워주신 네, 것 그 같아요. 아이들이 예. 네, 또 다른 많은 나비들이 우리 목사님 주변으로 공유 냉장고 주변으로 많이 모였으면 좋겠네요. 나비 중에 나비는 호랑나비인 거 아시죠? 공유 냉장고에 그 기억에 남는 에피소드가 있으세요? 물론 하신 지는 얼마 안 됐지만 그래도 또 공유냉장고를 사실 그 이제 제가 시작하기 전에 네. 이 공유냉장고 사례가 이제 미국에도 있고 독일에도 있잖아요. 네. 보면 제가 알기로 독일에서 독일에서, 시작된 예, 거로 맞습니다. 알고 있습니다. 네. 그래서 이제 미국에 잠깐 있을 때도 또 이런 모습들을 제가 보았고 한국에 와서 이런 일을 하고 싶었습니다. 근데 한 5년 전인가요? 한번 저희가 설치를 하고 싶다고 해서 그때 이제 여기 그 전화를 한번 드려서 설치를 하고 싶다고 의뢰를 했었는데 아마 그 장소 입구 문제 네, 때문에 맞아요. 좀 안 됐던 기억이 있었어요. 그런데 제가 가지고 있는 물품들을 그래도 어떻게 좀 나눴으면 해서 네. 그 어떻게 나눌까 하다가 지금 그동안 이제 아마 그 2호점 네네. 또 33호점 네. 예, 예. 또 조금 이제 슬기로운 냉장고. 매월 봉사센터 예, 아. 거기 계속해서 이제 갔다 그쪽으로 이렇게 채우고 있었습니다. 채우고 있었는데 일이 너무 좀 사실 고되더라고요. 이게 네, 그렇죠. 그거 장난 아닙니다. 네. 나눔 해드리는 게 장난 이제 아닙니다. 무엇보다 그 물품을 이제 주시는 분이 네. 지금 말씀을 좀 드려도 될지 네, 모르겠지만 네네네 해주세요. 해주세요. 네. 수원 푸드뱅크에 네. 정재현 팀장님이라고 계세요. 아. 정재현 팀장님. 네. 네, 그분이 저에게 많은 그 관심을 가져주시고 또 지금 다른 기관들 수원의 많은 기관들이 이제 물품을 거기서 받아오는데 네. 저희 같은 경우 2번을 나눠주세요. 일주일에 아니면 한 달에 일주일에 2번. 두 번. 그럼 상당히 그러니까 예 저희가 받은 물품을 뭐 돈으로 계산하는 것보다 그렇죠. 네. 그 마음을 또 저희가 소중하게 네. 메탄사동 지역 어르신과 이렇게 주변에서 잘 썼던 게 음. 상당히 너무 감사드리고 저야 뭐 배달만 했을 아, 뿐이지. 근데 그 배달의 힘이 엄청 귀중하고 소중한 겁니다. 저희도 배달 일을 하다 보니까 시간과 열정과 이게 장난이 네. 아니에요. 제가 작년에 좀 따라다녀 보니까요. 배달 수준이 네. 5톤 차에 싣고 옮기고 막 이런 거 보면서 이거는 그래서 제가 놀랬거든요. 근데 결국은 누군가의 희생과 누군가의 노력이 많은 분들에게 기쁨을 줄 수 있다는 게 이게 공유 냉장고에서 정말 큰 에피소드인데 그럼 에피소드에 관해서는 더 없으세요? 네 많은 이야기가 있지만 네. 네, 시간이 없다는 거. 네, 뭐 그러면 다음에 또 한번 자리를 저희 마련하고 여지를 하는데 또 저는 드려야죠. 생각이 나는 게 또 있어요. 뭐냐면 이야기도 이야기지만 저희가
그 공유 냉장고의 이야기를 책으로도 엮었으면 좋겠다는 생각을 좀 감히 해보거든요. 그 이유가 때때마다 그 의미가 다르더라고요. 네, 책으로는 1년에 한 번씩 나오는 걸로 알고 있는데 작년에도 공유냉장고 이야기 한번 나왔습니다. 네, 그러면은 올해도 준비를 좀 해주세요. 준비해야죠. 네, 예. 알겠습니다. 그러면 우리 또 세 번째 또 음악과 함께 어떤 곡을 추천해 주시겠어요? 아, 중학교 때 제 몸을 되게 흔들게 하는 음악이 하나 있었는데요. 제 몸을 상당히 막 이렇게 엉덩이를 들썩들썩하게 하는 음악이 하나 있었는데 네. 혹시 아실지 모르겠지만 그 네. 조이라는 그 아. 그룹의 네. 터치 바이 터치라는 노래였습니다. 네. 수학 여행을 가면 그 고등학교 때 차 안에서 모든 난리치고 아, 손가락을 그렇죠. 찌르는 예, 그런 노래였었는데 근데 제가 알기로는 네. 목사님 거기에 수학여행 때가 아니고 롤러스케이트장에서 많이 나온 노래인데 네 예. 맞습니다. 네. 노라장에 가서도 맞아요. 아주 선풍적이 신나게 있었죠. 예. 선풍적 인기를 나눴던 노래인데요. 네. 그 음악이 들으면 아직도 흥이 나는 아. 그런 추억이 있습니다. 네. 그러면 중학교 수학여행으로 넘어가면서 그때의 추억을 한번 가보겠습니다. 조이의 터치 바이 터치. When I feel the time is right and you're staying by my side, and the love you give to me makes my heart beat. When my fantasies fly away, but my feelings make me stay, I see the fire in your eyes. It makes my heart beat. Come on! Do it, we still do it, night and day. You're my all-time lover. Do it, we still do it, in a way, like there is no other. Touch by touch. You're my all-time lover. Skin to skin, come under my cover. When my heart is full of love, it makes me a turtle dove. Love's the game that we play, night and day. When our love is clear and bright, it's our way to see the light. There's a fire in our hearts, night and day. Come on! Do it, we still do it, night and day. You're my all-time lover. Do it, we still do it, in a way, like there is no other.
역시 음악은 그때를 돌아갈 수 있게끔 해주는 어떤 또 다른 메신저인 것 같아요. 네, 그 노래를 딱 들으면 네. 그때 당시에 네. 모든 게 필름처럼 네. 쫙 한눈에 지나가잖아요. 그런 게 참 음악의 힘인 것 같아요. 네. 그게. 덕분에 오늘 중학교 수학여행 시절로 다시 한번 넘어갔습니다. 그러면 또 질문을 이어가 보도록 할 건데요. 공유 냉장고를 시작하시면서 또 다른 어려운 점이 있다거나 또 애로사항이 있으셨을까요? 공유 냉장고를 이제 설치를 한다고 시작했을 때 꼭 네. 여기 사실 냉장고만 있어야 되는가라는 생각을 했습니다. 온장고는 있으면 안 되는가라는 생각을 했어요. 가능하죠. 네. 예. 그러니까 냉장고 옆에 네. 냉장고 안에는 겨울에는 여름엔 시원하겠지만 겨울엔 따뜻한 네. 것이 필요하지 않을까라는 생각이 들어서 지금 온장고를 제가 하나 알아보고 있어요. 그러니까 거기 지금 현재 저희가 케이스를 하나 이렇게 해놨는데 네. 조그만 온장고도 있더라고요. 있어요. 저희 집에. 예. 그런데 이렇게 하나 좀 넣어서 네. 쌍화탕이나 네, 맞습니다. 바로 예. 그겁니다. 쌍화탕. 제가 초창기에 그거 한번 해봤습니다. 사람 생각은 누구나 같죠. 예. 어. 네, 순수한 마음들이 이렇게 통하는 거라고 생각이 됩니다. 그래서 그게 그 중고 물품 가면 네. 네. 그게 온장고가 나와요. 조그만 게. 그리고 뭐 광동제약 뭐 이런 데서 네. 슈퍼에 집어넣던 네, 네, 네. 온장고들이 나와요. 그래서 저도 구매해서 쌍화탕도 채우고 배지밀도 채워보고 했거든요. 네, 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 네. 어떠셨어요? 근데 좋은데 네. 그 가끔 이렇게 해다 보니까 이제 공무원들이 자주 와서 먹더라고요. 근데 공무원들이 네. 공유 냉장고는 네, 얼마나 좋은가요? 네, 네. 공유 냉장고는 누구든 누구나이기 때문에 네. 제가 보기에는 그리고 공무원들에게 이제 또 환경미화원분들이 필요할 아침 일찍 나오시니까 어. 따뜻한 음료 드시고 그러니까 누구나 먹는 거니까 지금 31호점인가는 조태수 목사님께서는 식당도 하시죠. 시원한 시원한 물 음. 물도 나눠주고 계시고 또 라면도 네. 끓여주시고 식당에서 네. 끓여주시고 굉장히 공유 냉장고가 아니라 그 세상을 좀 바꿔주고 따뜻하게 해주는 그런 냉장고 이상의 것들을 해주고 계시는 것 송영주 같아요. 목사님은 그 에피소드 모르시잖아요. 31호점에 네. 물을 한 네. 컵씩 따라 먹게끔 이렇게 물통을 집어넣는데 어떤 분이 그걸 갖고 가지는 거를 잡았대요. 일로 오시라고 그거 갖고 하는 거 아니라고. 이제 아마 냉장고 하시다 보면 여러 가지 애로사항이 아마도 지금 웃을 수 있는 그런 에피소드가 또 생기실 것 같습니다. 네, 다음 질문 또 이어갈 건데요. 공유 냉장고를 이용하시는 분들에게 부탁하고 싶은 내용이 있다면 좀 전해주시겠어요? 사실 뭐 사람마다 믿는 가치가 다르지만 네, 저는 어쨌든 나눔이든 봉사든 섬김이든 누구가 어떤 것을 가져가건 드리건 좀 그분들 주가 우리가 되지 않는 그런 모습이랄까요? 그들이 느끼는 감정이라고 할까요? 네, 좀 잘 전달해 드리고 싶은 거죠. 뭔가 이렇게 사진 찍는 모습이 사실 아직도 좀 낯섭니다. 사실 네. 누군가한테 뭐 주고서 우린 증빙을 해야 되지만 네. 그분들이 그걸 보는 것들은 참 어려울 거라 생각이 들어요. 예전에 제가 그 부천 소사에 그 한 훈련을 받으러 갔었는데요. 한 네. 6개월 정도. 거기 이제 고아원이었습니다. 고아원이었는데 그곳에 이제 저희가 가서 그 아이들을 품고 고아원 아이들을 품고 함께 지내는 시간이 6개월이었어요. 근데 이제 한 사람마다 몇 명씩 이제 아이들을 만나죠. 근데 떠날 때 되면 상당히 이제 어려운 그렇죠. 시간들이 오는 네. 그렇죠, 거예요. 그렇죠. 네. 그냥 과연 떠나면서 이 누구를 위한 것인가라는 고민을 많이 갖게 됐었는데요. 사실 어떤 마음을 드리고 싶은 거냐면 누군가한테 줄 때 정말 잘 줘야 되겠다. 수치스럽게 두지 않고 낙인감 없이 그렇죠. 정말 우린 뭐 그냥 전달해주고 나눠주는 것뿐인데 뭔가 사람이 뭔가를 주면 목소리 커지고 완장이나 차고 네. 꼭 힘이 세진 것 마냥 그런 위치에 올라간다는 게 얼마나 큰 유혹인지 모르겠습니다. 그렇죠. 그런 것들이 좀 없었으면 먼저 주는 사람 입장에서 네. 그렇고요. 찾아가시는 분들은 얼마든지 마음껏 좀 찾아가시대요. 싹쓸이가 있죠. 네, 싹쓸이 맨들이 계시더라고요. 싹쓸이 맨들이 계셨는데 사실 그 할아버지 제가 만났어요. 이 얘기를 해도 될지 모르겠는데 네. 고민을 하다 제가 그 할아버지를 찾아갔습니다. 할아버지 안녕하세요. 그래서 이제 냉장고를 여시고 다 담으셨어요. 이 검은 봉투에 담으셨는데 제가 그 어르신한테 드시고 싶은 빵 있으면 말씀해 주시라고 네.
제가 네. 할아버지 드시고 싶은 빵을 아. 저희가 매주마다 지금 그 사동 네. 관내에 한 45가정 매주 방문을 하고 있고 있거든요. 빵을 나누면서 오. 할아버지 댁을 제가 직접 갖다 드리겠다고 이렇게 네. 말씀을 드렸어요. 그랬더니 소세지 빵을 드시고 싶어 하시더라고요. 소세지 빵을. 네. 아, 그러세요? 그러면 여기 있는 건 한 번에 가져가지 마시고 다른 분들한테 좀 양보하시고 지금 오시면 제가 드리겠다고 네. 그렇게 말씀했던 적이 아이고. 기억이 납니다. 네, 네. 그러니까 그런 부분 자체도 뭐 우리 욕심 없는 사람이 있다면 거짓말이라고 저는 그럼요. 생각합니다. 맞아요. 예. 네. 욕심이 채워져야 그게 사실 오랜 시간이 걸리는 거지만 네. 그게 없어지더라고요. 네. 맞아요. 그게 그 또 특히 어르신들은 소유욕이라는 게 있어요. 네, 그렇습니다. 또 저장 강박이라 네, 해서 네, 완전 네, 맞아요. 갖다 놓는 거 안 먹더라도 갖다 맞아요. 드시고. 네. 그게 또 마음의 또 위로처럼. 네. 그런 네. 부탁하고 싶은 마음이 생기고 들었습니다. 네. 제가 그- 오늘 이렇게 얘기를 들으면서 그 제일 지금 공유 냉장고에서 마지막 작년 12월에 개소식을 하셨기 때문에 마지막에 하셨음에도 불구하고 많은 분들이 지금 공유 냉장고 차담 이제 10회, 11회를 접하고 있거든요. 아, 예. 그럴 때마다 들려오는 이야기인데도 굉장히 또 신선하게 들립니다. 그러면 우리 또 음악 하나 듣고 올 건데요. 그 네 번째 추천해 주실 곡은 네, 그 아마 많이들 아시는 노래라고 생각합니다. 이 노래는 나오면 뭔가 좀 그곳에 가고 싶은 향수 같은 그런 생각이 드는 노래인데요. 네. 그 수잔 잭슨이 부른 에버그린이라는 노래를 같이 한번 듣고 싶습니다. 네. 그러면 수잔 잭슨의 에버그린 듣고 다시 차담을 이어가도록 하겠습니다. Sometimes love will bloom in the springtime. Then like flowers in summer, it will grow. Then fade away in the winter. When the cold wind begins to blow, but when it's evergreen, evergreen, it will last through the summer and winter too. So hold my hand and tell me you'll be mine through laughter and through tears. We'll let the whole world see our love will be evergreen through all the years. For when it's evergreen, evergreen, it will last through the summer and winter too. When love is evergreen, evergreen, like my love for you. 네, 이 음악을 듣고 나면 왠지 풋풋함? 그런 느낌을 좀 받는데 어떠셨어요, 또 우리? 그 브레이브하트. 팝송에 에버그린이 있다면 우리나라에도 한 곡 있죠. 뭐요? 향수라는 노래가 있죠. 그렇군요. 네. 네, 다음에 또 8090에서 향수를 꼭 들어볼 수 있었으면 좋겠고요. 네, 공유 냉장고를 운영하면서 또 고마운 분들이 분명히 많이 계실 것 같아요.
그래서 이 자리를 빌어서 고맙고 감사한 분들에게 계시다면 음성 편지를 한번 전해주시면 어떨까요? 네, 뭐 너무나 많은 분들이 계신데 일단 공유냉장고를 시작하게 되면서 일단 저희 그 메탄사동 지역사회보장협의체 그 사회복지 공동 모금에 네. 예산을 쓸 수 있게 허락을 해주셨어요. 오. 그러니까 그 공동 모금이 이게 공적 활동이다 그렇죠. 보니까 네. 공적 활동이다 보니까 사회복지 공동 모금의 예산을 이렇게 쓰게 해주셨어요. 그래서 메탄사동 우리 우병민 동장님과 네. 뭐 그 냉장고를 직접 배달해 주신 뭐 한찬희 팀장님, 네. 뭐 이경숙 주사님 네. 모든 행사를 다 해주셨고요. 음. 또 그 관련해서 서류나 행정들 특별히 저희가 이제 조그만 케이스를 하나 만들었는데 네네. 저희 쪽 이제 기독교 쪽 관련 일을 하는 동화상의 우리 김호근 대표님 그걸 네. 잘 이쁘게 만들어 주셨어요. 네. 저렴하게 그런 부분들도 그렇고 또 일을 같이 하면서 우리 지금 이제 부 관리자로 수고해 주실 우리 경인 재가복지센터 이경인 센터장님과 우리 김민정 우리 사랑의 국수 봉사부장님 특별히 얘들 저희 아내와 네. 저희 아이들 네. 냉장고를 잘 채워주는 아이들 근데 우리 목사님, 대표님 네. 가정 얘기하실 때는 다소곳하게 두 손을 모으시네요. 이게 네. 왜 이렇게 지금 얘기하는데 긴장이 되죠? 그러게요. 그냥 다소곳하게 이렇게 아마도 이 라디오를 들으시면서 아마도 느끼고 계실 것 같아요. 네. 그러면 혹시 아내분을 위해서 또 한 곡 추천곡을 해주신다면 어떤 노래를 추천해 주시겠어요? 그 제가 네. 아빠 또 저 노래 듣는다 우리 애들이 하는 노래가 있어요. 네. 그게 바로 이제 조용필 씨의 그 바람의 노래라는 오. 노래인데요. 네. 많은 가수분들이 불렀어요. 네. 뭐 소양 씨도 부르고 네. 수많은 뭐 많은 연예인들이 불렀는데요. 그 노래 한번 좀 추천하고 싶습니다. 네, 그러면 우리 조용필의 바람의 노래 듣고 오겠습니다. 이 노래는 아내분에게 바치셔도 될까요? 네, 물론입니다. 네, 아내분 꼭 들으시고 다음에 이렇게 다소곳해지시는 우리 대표님을 위해서 화이팅! 저도 네, 저희 집사람도 같이 들었으면 좋겠네요. 네, 더불어. 같이. 네, 묻어가야죠. 모든 아내분들과 함께 듣겠습니다. 조용필의 바람의 노래. 살면서 듣게 될까 언젠가는 바람의 노래를 세월 가면 그때는 알게 될까 꽃이 지는 이유를 나를 떠난 사람들과 만나게 될 또 다른 사람들 스쳐가는 인연과 그리움은 어느 곳으로 가는가 나의 작은 기회라는 알 수가 없네 내가 아는 건 살아가는 방법뿐이야 돌아가는 실패와 고뇌의 시간이
미련과 그리움은 어느 곳으로 가는가. 나의 작은 지혜로는 알 수가 없네. 내가 아는 건 살아가는 방법뿐이야. 보다 많은 실패와 고뇌의 시간이 비켜갈 수 없다는 걸 우린 깨달았네. 이제 그 대답이 사랑이라면 나는 이 세상 모든 것들을 사랑하겠네. 보다 많은 실패와 고뇌의 시간이 비켜갈 수 없다는 걸 우린 깨달았네. 이제 그 대답이 사랑이라면 나는 이 세상 모든 것들을 사랑하겠네. 나는 이 세상 모든 것들을 사랑하겠네. 이 세상 모든 것들을 네, 우리 아내분들을 위한 조용필의 바람의 노래 듣고 오셨는데요. 브레이브하트님, 네. 저는 예, 아까 아내분에게 한 말씀 하시죠. 저요? 네. 지금처럼 잘해라. 아, 네. 누가 잘해야 되는 걸까? 네, 우리 갑자기 이게 숙연해지는 마음인데요. 네, 송영주 목사님은 오늘 아내분에게 한 말씀 해주신다면, 네, 저는 열심히 아내를 위해서 네. 희생해야 되는 입장이라 생각합니다. 희생해야 네. 사랑받을 수 있더라고요. 희생하지 않으면 사랑은 없습니다. 오, 네, 희생하지 않으면 사랑이 없더라고요. 네. 네, 어디 가정뿐이겠습니까? 네, 희생하지 않으면 사랑이 없습니다. 네, 이 숙연함을 또 우리 저희 브레이브하트님 고개 숙이고 듣고 계셨는데요. 저는 내려놓고 네. 살고 있죠. 아, 네, 알겠습니다. 네, 다음은 우리 그 수원 FM 라디오 섭외 요청을 받으셨을 때 느낌과 소감이 어떠셨는지 좀 듣고 싶거든요. 이런 라디오 방송에 나와 본 것이 이제 예전에 제가 이제 음악을 좋아해서 네. 이제 CCM을 이렇게 1집 앨범을 발표한 적이 있어요. 오, 그때 한번 이렇게 네. 그 극동방송에서 한번 초청해 주셔서 방송을 네. 처음 해봤고요. 네. 두 번째 이제 이런 일들을 오늘 이렇게 우리 대표님께서 불러주셨는데 사실 떨리지만 이렇게 가슴이 이렇게 훈훈해지고 또 이렇게 그렇게 좋은 일들을 더 열심히 해야 되겠다는 마음가짐 그런 거 있잖아요. 네네. 그런 거 네, 누군가한테 사실 알리는 것도 조심스럽지만 네, 우리 기독교에서 오른손이 하는 거 왼손이 모르게라고 하지만 어떻게 몰라도 아는 사람은 다 알게 되는 게 이 그렇죠. 세상에 있는 소문이. 일인 것 네. 같아요. 네. 그래서 내가 알리는 것보다 참 묵묵히 일을 하는 게 참 좋은 것이고 네. 또 너무 불러주셔서 세워주셔서 감사한 마음만 듭니다. 네. 진심으로 감사드립니다. 자주 뵀으면 하는 바람입니다. 오, 역시 멘트마다 주옥 네. 같은 느낌을 주셨습니다. 그러면 또 마지막으로 제가 하나 드리고 싶은 이야기는 네. 공유 냉장고가 네. 지금 송용주 목사님께 나에게 공유 냉장고란 해서 단답형으로 하나로 단어로 표현해 주신다면 어떻게 표현해 주실 수 있을까요? 저의 손과 발이 되지 않을까 생각이 손과 됩니다. 발. 네. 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 좋습니다. 오늘 이야기해 주신 손과 발 어떠세요? 갑자기요? 네. 좋습니다. 네. 네.
네, 너무 감사드리고요. 오늘 또 마지막에 한 곡을 더 추천을 받고 싶은데 어떤 곡을 추천해 주실 수 있을까요? 네, 이 해바라기 네. 그룹의 이제 사랑으로라는 역시. 노래를 예, 같이 함께 마지막으로 네. 듣고 싶습니다. 네. 그러면 역시 사랑으로 시작해서 사랑으로 끝나는 이 분위기 속에 우리 송용주 목사님 그리고 24호점 곡간을 지켜주시고 계실 메탄동의 해피송 님과 함께 오늘 즐거운 시간을 보냈는데요. 우리 브레이브하트님 오늘 어떠셨나요? 오늘 시간이 너무 아쉽고요. 우리 네. 송영주 목사님 뭐 개인적으로 이렇게 처음 뵙지만은 네. 너무 푸근하고 좋습니다. 시간이 된다면 네. 다음에 또 이 자리에 한번 길게 네. 한번 작업하시는 것도 좋다고 생각합니다. 알겠습니다. 네. 마지막 곡은 우리 송영주 24호점 대표님 해피송님이 추천해 주신 해바라기의 사랑으로 들으면서 인사 나눌까 하는데요. 우리의 삶 가운데 매일의 선물은 하루라고 합니다. 매 순간 어떻게 쓰고 있는가 수시로 물어보며 새해를 시작해 살아가고 계시리라 믿습니다. 2023년 1월에 만난 멋진 게스트 송용주 대표님께 진심으로 감사 인사 전하면서요. 긍정의 힘으로 2023년 우리 서로 행복했으면 좋겠고요. 앞으로 함께하는 시간들이 풍성했으면 좋겠습니다. 지금까지 함께해 주신 네, 브레이브하트 이용수였습니다. 네, 24호점 해피송이었습니다. 지금까지 세상을 바꾸는 은은하님 음색의 팅커벨 이은 이정미였습니다. 감사합니다. 감사합니다. 내가 살아가는 동안에 할 일이 또 하나 있지. 바람 부는 벌판에 서 있어도 나는 외롭지 않아. 그러나 솔잎 하나 떨어지면 눈물 따라 흐르고 우리 타는 가슴마다 햇살은 아쉬워.